자나 이러면 갑자기 어느 순간 소리가 막 이래. 근데 정말 거울 때 입에서 해주는 것도 좀 정국이 지금 알람 소리 애기 소리 아닌가요? 네, 애기가 그 어쩌창 걸린 목소리를 뭐가 있을까? 정국이 자는 거 좋아하고 직업도 좋아하고 거기 자다가 자는 거에 심취하면 그래 근데 이거 입이 되게 어떻게 벌린다 이렇게 벌려요. 저 한번 안 들어봤는데 처음에 너 이렇게 완전히 진짜 이렇게 거기는 입을 벌리지. 입 벌리면 사실 탈락이긴 해요. 그리고 이거 하고 나서부터 코골이가 너무 심해졌어. 진짜 잘 때도 붙이니까 이게 막히면서 이렇게 아 나 코 고는 거 너무 싫은데 잘 때 막 움직이는 것도 짜증났는데 거기에서 코까지 골아버리니까